야야 다람쥐야 왔구나 살모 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 정살모 람쥐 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 다람쥐 음. 뭐. 뭐야. 내 친구 꺼병이들이 나보다 청살물을 더 좋아하잖아. 파스밍이 나가신다. 헐. 마트평이. 요호. 에이. 이 다람쥐가 진짜 재미가 뭔지 보여줄게! 잘 봐! 히하! 어, 근데 너무 빠른 거 아니야? 어? 다람쥐야, 이제 그만 멈춰! 멈추라고? 난 멈추는 방법은 모르는데! 야, 너 나 피해! 꽁지야! 도와줘! 꽁지야, 다람쥐야, 괜찮니? 우리가 1등으로 달리고 있어! 당연하지! 대왕 도토리다! 맛있는 도토리! 그만 먹고 가자! 염소 할아버지가 깜빡 속아 넘어가다니! 자, 그럼 어디 한번 날려볼까? 아, 떨어진다! 카렘이! 자람쥐야, 괜찮니? 까둘이 하지 마! 다행이다! 아 nên, 사렘쥐야! 아, 저 집에는 덩치도 엄청 크고, 입 för지마! 날카롭고 정말 무선 동물이 살고 있으니까! 깨우지 않게 조심해야 해, 알겠지? 어... 어... 자, 날 따라와! 으악! 다람쥐살야! 맛있는 도토리, 고소한 도토리! 조심해야지, 떨어질라! 비켜! 너 뭐야! 내 도토리! 내 도토리 어떡할 거야!